জিকাইলা, "আয় আল্লাহ", জিবরিলে, "আয় আল্লাহ", শরফুল মোস্তফা জানছইন, "আয় আল্লাহ, আমি আপনার অর্ডার মতো বুরাক লইয়া আইলাম, بُرَاقْ لے کر جبریل آمد۔ بُرَاقْ لے کر جبریل آمد، সামনে হইলেন খাড়া। নবী আমার ছিলেন গো তখন সাজিদাতে বায়তুল্লাহ।" ই অইন্য রেওয়ায়াত। জিবরিলে ফরমাইন, "ইয়া আল্লাহ, আপনার হাবিবগু, আমি কিতা করতাম?" লগে লগে আমার আল্লায় ফরমাইন, হাদিসে কুদসি, কোরআন শরীফ নায়। قال الله تبارك وتعالى: يا جبرائيل، قبل قدميه وقال: إن الله اشتاق إلى لقائك يا رسول الله. তো মুহতারাম হাজিরিনে কেরাম, হযরতে জিবরিল আলাইহিস সালামে আল্লারে জিকাইলা, "আল্লাহ, আপনার হাবিবগু, আমি কিতা করতাম?" আল্লায় ফরমাইন, "يا جبرائيل، قبل قدميه, আমার নবীর কদমো তুমি জিবরিলে চুমা লাগাও।" শুধু চুমা নায়, চুমা লাগাও আর কও, "إن الله اشتاق إلى لقائك يا رسول الله." চুমা লাগাও আর কও, "আল্লাহ রাব্বুল আলামিনে, ইয়া রাসূলুল্লাহ, আল্লাহ আপনার লাগি অপেক্ষা কররা, আপনার মোলাকাতর লাগি। إن الله اشتاق إلى لقائك يا نبي الله." ইয়া রাসূলুল্লাহ, আপনার মোলাকাতর লাগি আল্লাহ রাব্বুল আলামিনে অপেক্ষা কররা। সুবহানাল্লাহ কইতাইন না, না? হাদিস শরীফর মাঝে আইছে, ই মাসর আরবি নাম অইলো রজবর মাস, না নি? রজবর মাসর কয়েক হাদিস আছে। আল্লাহর হাবিব, ইটা আপনারার ইমাম সাব অকলেও আলোচনা করছইন, আমি শুধু আল্লাহর হাবিবর হাদিসটা পড়িয়ার তর্জমা, দারমি শরীফর হাদিস। আমি যেটা পড়িয়ার, ইটা দারমি শরীফ জিলদ আউয়ালর হাদিস। হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু থাকি রওয়ায়াত, এবং হযরতে আনাস এইন তাইন নিজে ফরমাইরা, আমি خدمت النبي صلى الله عليه الصلاة والسلام 10 سنين। অর্থাৎ হযরত আনাস, আমার আওয়াজ তো অসুবিধা অর না তো? হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু ফরমাইরা যে আমি অউ আনাস রাদিয়াল্লাহু তাআলা আনহু, যেইন আল্লাহর হাবিবর লগে 10 বৎসরর একাধারে খাদিম আছলাম। অইন্য হাদিস শরীফো আইছে যে আমি অউ খাদিম যে আল্লাহর হাবিবরে কুনুদিন আমি ভুল করলেও উফ শব্দ কইছইন না, এবং ভুল করলেও ইখান করলায় কেনে অউখান কইছইন না। জুরে কউক্কা সুবহানাল্লাহ। এরলাগি রাসূলুল্লাহ অইলা আমরার নমুনা, অনুসরণ অনুকরণর ব্যাপার। অউ আনাসে ফরমাইরা যে আল্লাহর হাবিবর আদত, মুহাদ্দিস অকল, উলামা অকল আছইন, মাইকো যার আওয়াজ, ঘর থাকি কিছু কিছু আলিম অকলেও হুনবা। হাদিস শরীফো যখন কানা শব্দ আয়, কাফ আলিফ নু, কানা শব্দ আয়, তখন ইনো আইম্মায়ে মুহাদ্দিসিনে লেখরা যে এর অর্থ অইলো যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর অভ্যাস, আদত মুবারক। জুরে কউক্কা আলহামদুলিল্লাহ। হযরতে আনাসে ফরমাইন, عن أنس رضي الله تعالى عنه কানা, বাদে কইরা قال، قال النبي صلى الله عليه وسلم: اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. সুবহানাল্লাহ কইবা নি? রজবর মাস আল্লাহর হাবিব জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর চান, রজবর চান্দর প্রথম তারিখে সাহাবায়ে কেরামর আগর মাঝে এক প্রতিযোগিতা আছিল। আমরা ছোটবেলা দেখছি, এখন তো মডার্ন নানি, এখন তো অউ এর ভিতরে সারা পৃথিবী নি না, না? মাতো না, মোবাইলর ভিতরে সারা পৃথিবী, দুনিয়ায় বাট্টি অইগেছে। আর এর মাঝে আরো এক বেজাল আছে, হযরত মাওলানা মুফতিয়ে বেজাল, মুফতিয়ে ইউটিউব, এরার নাম আমি রাখছি মুফতিয়ে বেজাল। অউ এরা ফতোয়া দিয়া দিয়া মানুষরে বিভ্রান্ত কররা, আমি আলোচনা করতাম চাইরাম। আমরা ছোটবেলায় দেখছি, আপনারাও সাক্ষী অইবা, রমজান শরীফর ঈদর চান দেখলে খুশি, আগর দিন থাকি আমরা রেডি। অনেক কিছু জমা করতাম যে কাইল সকালে কে আগে গোসল করবা, গোসল করিয়া চান আগে কে দেখবা, কে আগে বাড়িত গিয়া খবর কইতা, ইদর চান কে দেখবা, কে আইয়া খবর করতা, ইতা আছিল নি আগে? এখন ইতা নাই, এখন তো সারা ঘুমর মাঝে ঠেলাইতে ঠেলাইতে তুলা যার না। আমার মেইন পয়েন্ট যেটা অইলো যে সাহাবায়ে কেরামে দ্রুত গতিতে আল্লাহর হাবিবর দরবারো আইয়া খবর দিলা, ইটার তর্জমা আপনারা জানরা। আমি একটা পয়েন্ট আউট করতাম যে ইয়া রাসূলুল্লাহ, রজবর চান উঠি গেছইন, উঠি গেছে না, উঠি গেছইন, সম্মানর শব্দ। হুজুরে ফরমাইলা, "আল্লাহুম্মা বারিক লানা।" তর্জমা সুজা, আল্লাহুম্মার মানা কিতা? আয় আল্লাহ, বারিক লানা, আমরারে বরকত দেও, ফি, মধ্যে, রাজাবা, রজব মাসো, ওয়াওয়ে আতিফা, ওয়া শাবানা, শাবান মাসো। আবার কইরা, "ও আল্লাহ, আমরারে রজবর আউয়াল তা আখের যুদি হায়াত দিলাও আর বরকত পাইলাই, এর বাদে শাবানর মাস আওয়ার লগে লগে যুদি শাবানো হায়াত দিলাও আর বরকত পাইলাই, তে আমরারে বাল্লিগনা।" সুবহানাল্লাহ কও না। বাল্লিগনা, পৌঁছাই দিলাইও, হউ মাস, হি মাস কিতা? রমাদান। বুলে, কেনে? আরক হাদিস, হুজুরে ফরমাইছইন, আমার উম্মতর মাঝে যে উম্মতে মাহে রমাদানুল মুবারকর লাগাল পাইলো, অথবা তার বুড়া মা বাপর মাঝে কুনু একজন পাইলো, আর রমজান শরীফর খেদমত করিয়া অথবা মা বাবার খেদমত করিয়া দুনিয়ার জমিন থাকি জন্নতি সার্টিফিকেট লইয়া যাইতো পারলো না, এরে আমি উম্মতও মানি না। বুঝরা নি বিষয়? এখন হুজুরে তো দোয়া করছইন, "আল্লাহুম্মা বারিক লানা।" লানার মানা আমরা, কিয়ামত পর্যন্ত রজব যারা পাইমু, আমরা সারা রাসূলুল্লাহর উম্মতর মাঝে যারা মুমিন তারা। সুবহানাল্লাহ কইন না। রাসূলুল্লাহ চাইলে তো দোয়া করতা পারতা যে, "আল্লাহুম্মা বারিক লি", আল্লাহ আমারে বরকত দেও। আমরা দোয়াত কই না নি, "আল্লাহ যা আছে সারা আমারে দিলাও", ইটা কইন তো, হাছা কইন। পয়লা কইবা, "আমারে দেও", বাদে কইবা, "আমার ভাইসাবরে তুলা দিও।" কিন্তু পয়লা কইমু, "আল্লাহ আমারে দেও।" আল্লাহর হাবিবে তো ই কথা কইছইন না। হুজুরে ফরমাইছইন, "আল্লাহুম্মা বারিক লি", আমারে দেও না কইয়া ফরমাইছইন, "আল্লাহুম্মা বারিক লানা", আল্লাহ, আমার বেফানা গুনাগার উম্মত অকল সহ কিয়ামত পর্যন্ত লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ কলিমা পড়নেওয়ালা মুমিন মুমিনাত যারা, তারারে সারারে তুমি রজবর মাসর বরকত দিও। আর রজবর মাসর বরকত যুদি দিলাও, তে এর বাদে যুদি হায়াত খান দিলাও রে বা আল্লাহ, তে শাবানরও বরকত দিও। আর যুদি শাবানরও বরকত দিলাও রে বা, ও আল্লাহ, তে রমজান শরীফ পর্যন্ত পৌঁছাই দিও। বুলে, কেনে? ইখান পরে আলোচনা করিয়ার। ই নবী, যে নবীয়ে রাসূলুল্লাহ নিজর লাগি দোয়া না করিয়া আমরার লাগি দোয়া করলা, ই নবীর প্রতি আমরার মহব্বত অইতো নি না না অইতো? আরক হাদিস, যদিও মুহাদ্দিসিনে কেরামে হাদিসর রাওয়ি সম্বন্ধে কিছু কিল ও কাল কইছইন, তামাম কিতাবর মাঝে ই হাদিস আছে। নবীজির আব্বা আব্দুল্লাহ, নবীজির আম্মা আমিনা, নবীজির দুধ মা হালিমা, নবীজির রওদা মদিনা, সাল্লাল্লাহু আলা। عليه وصلى الله على محمد صلى الله عليه. তো মুহতারাম হাজিরিনে কেরাম, মা সাবাতা বিস সুন্নাহ সহ তামাম কিতাবর মাঝে আছে, রাসূলুল্লাহ ফরমাইছইন, رجب شهر، وقال النبي صلى الله عليه وسلم، رجب شهر الله وشعبان شهري ورمضان شهر أمتي. রজব মাস আল্লাহর মাস, হুজুরে ফরমাইরা, রজব মাস আল্লাহর মাস। আর শাবান মাস রাসূলুল্লাহ ফরমাইন, আমি নবীর মাস। আর মাহে রমজানুল মুবারক অইলো আমার বেফানা গুনাগার উম্মতর মাস। আল্লাহু আকবার। হাদিস শরীফর মাঝে আইছে, রাসূলুল্লায় ফরমাইন, রজব মাস অইলো আমার উম্মতর হাল চাষর মাস। হাল চাষ বুঝো নি? আল বাওয়া। শাবানর মাস অইলো আমার উম্মতে ধান রুইতা, না হয় ধান, কও না, এগু কিতা? রোপণ করতা বা ছিটাইতা, বাইন দিতা। জ্বালা। আর রমজান শরীফর মাস অইলো আমার উম্মতর লাগি আগন মাস, অগ্রহায়ণ মাসর মাস, খালি উগ্গার ভরিয়া ধান আনতা আর উগ্গার ভরি থইতা, 11 মাস খাইতা। হুজুরে ফরমাইন, আমার উম্মত, ই রজব মাস আল্লার মাস কওয়া অইলো কেনে? আইম্মায়ে মুহাদ্দিসিনে লেখইন যে ই মাসর 26 তারিখ দিন গত রাইতে এক ঘটনা ঘটের। বলে, ঘটনা কিতা? বলে, আল্লার হাবিব জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম মানব রঙ্গে, মানব বেশে, মানষর সুরতে আল্লার লগে দেখা করাত যাইরা। সুবহানাল্লাহ নাই? এরলাগি হাদিস শরীফর মাঝে আইছে, আল্লার হাবিব জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইন, রজব তারিখর 26 তারিখ দিন গত রাত্রিতে আল্লাহ রাব্বুল আলামিনে হযরতে জিবরিল আলাইহিস সালামরে ঘোষণা দিলা, "রে বা ও জিবরিল, তাআল।" কইতে পারছো? দ্রুত গতিতে তুমি জান্নাতো যাও। জন্নতর সবচেয়ে বড় ফিরিস্তা নাম অইলো রিদওয়ান। সুবহানাল্লাহ কও না। যেইন মালিক, মানে রিদওয়ান অইলা গেইটর বড় ফিরিস্তা। রিদওয়ানরে জানাই দেও, আমি আল্লায় তুমারে দিয়া খবর দিয়ার যে বেহেস্ত আমি আল্লায় বানাইছি অউ সুন্দর করিয়া, উইদ্দাত লিল মুত্তাকিন। কোরআন শরীফর আয়াত। বেহেস্ত বানাইছইন আল্লায় আমরার লাগি। মুত্তাকি কারা? যারা গুনা করে না, নমাজ ছাড়ে না, তার নাম অইলো মুত্তাকি। জুরে কও না সুবহানাল্লাহ। রেদওয়ানরে জানাই দেও, তাইন বেহেস্ত সুন্দর করার লাগি। কেনে সুন্দর করতা? আইম্মায়ে মুহাদ্দিসিনে লেখরা বলে, অউ কারণে আইজ আখেরি জমানার নবী আমার, আইজ পর্যন্ত কুনু নবীরে আমি উপর মুখা উরুজ মানা উপরে দিনা না। উরুজর সারাংশ অইলো আল্লার লগে মোলাকাত করা। সুম্মা দানা ফাতাদাল্লা ফাকানা কাবা কাউসাইনি আও আদনা, ওয়া ক্বালা আল্লাহু তাবারাকা ওয়া তাআলা, "মা যাগাল বাসারু ওয়া মা তাগা।" ও জিবরিল, জান্নাতর ফিরিস্তারে কওয়ার বাদে তুমি মালিকরে জানাই দিও, জাহান্নামো যাইও। জাহান্নামর ফিরিস্তার নাম অইলো মালেক। মালেকরে জানাই দিও যে জাহান্নামর দরওয়াজা এখন বন্ধ করা অইতো এখন থাকি। বলে, কেনে? আর অউখান জানাই দিও, যে সমস্ত জাহান্নামো যে সমস্ত মানষর আযাব অইতে আছে, অউ সমস্ত মানষর আযাব এখন থাকি বন্ধ। সুবহানাল্লাহ কও না। চলতে আছে আযাব। এই সমস্ত মানষর আযাব বন্ধ। আইম্মায়ে মুহাদ্দিসিনে লেখইন, অউ কারণে আল্লাহ রাব্বুল আলামিনে জিবরিলরে হুকুম দিলা রে, "ও জিবরিল, আমার হাবিব, হাবিবান ওয়া খলিলা, আমার অন্তরঙ্গ বন্ধু, আখেরি জমানার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম আজকে সশরীরে আমার লগে দেখাত আইরা, আওয়ার সময়টা সারা দেখিয়া আইবা। আর আমার হাবিব যেনো যাইবা, অউ জাগাত আযাব যুদি অয়, তে আমার হাবিবর দিলখানো কষ্ট অইবো।" ইদিকে আল্লাহর হাবিব জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সালাতু ওয়াসসালামর হাদিস, তামাম হাদিস শরীফর কিতাবো আছে, সিরতর কিতাবো আছে। যুদি সন্দেহ অয়, সিরতে হালবি বার করো, আল মাওয়াহিবুল লাদুনিয়া বার করো, শরফুল মুস্তফা বার করো, 700 হিজরির কিতাব শরফুল মুস্তফা, আল্লামা আবু সাঈদ নিসাবুরির লেখা। হযরত হাজিরিনে কেরাম, আল্লাহ রাব্বুল আলামিন, আমি ছাড়ি ছাড়ি যাইয়ার, ছাড়িয়ার কেনে আরো গফ কইলাই। ই সময় আমার পক্ষে সম্ভব নায়, যে মেঘলা দিন, দেখইন যে বাড়ির গরুয়ে বাড়ির ঘাস, মাতো না কেনে? খায়নি? কিন্তু মেঘলা দিন সোনার চান্দে না খাইয়া যাইন না, অনো এক কামড়, হনো এক কামড়, হনো এক কামড়, হনো এক কামড়। যাইবার জাগা নাই, ছেড়ে এখনই, নানি? তো আমি অলা ছাড়ি ছাড়ি, ছাড়ি ছাড়ি যাইয়ার, কারণ লাক্তাতর করলে আমিও, আমার তো ইলিম আমল নাই, আমিও বাক্কা সময় করি। এর লাগি ছাড়ি ছাড়ি যাইয়ার, আপনারারে বুঝাইবার লাগি। আল্লাহ রাব্বুল আলামিনে হযরতে জিবরিল আলাইহিস সালামরে অর্ডার দিলা, "ও জিবরিল, মুহূর্তের ভিতরে তুমি জন্নতো যাও।" কই যাও? আপনারা বুঝমু আছইন নি না নাই? কানো যাইতায়? বলে, "কেনে?" বলে, "জন্নত থাকি একটা বুরাক লইয়াও।" আমার হাবিব বুরাকো উঠিয়া উরুজ করতা, উরুজ মানে উপরেদি যাইতা, সুবহানাল্লাহ কও না। মক্কা, মদিনা, এরপরে উরুজ। চক্কর চাক্কর দিয়া যা, একেবারে মসজিদে আকসা বাদে উরুজ। জিবরিল আলাইহিস সালামে আল্লাহর অর্ডারে দ্রুত গতিতে জান্নাতো যাইন, আনার কথা কয়টা? এক। তাইন গিয়া দেখেন, 70,000, 70,000 বুরাক। বুঝি না, সুবহানাল্লাহ, ইখতিলাফ আছে নি রে? কয়দিন আগে নু গেল, তোমার ভাই, আমার ভাই, বাপেও কয় ভাই, ফুয়ায়ও কয় ভাই, হকলে ভাই, অমুক ভাই, অমুক ভাই, জোরে জোরে। এর লাগি আওয়াজ দিও জোরে। হযরতে জিবরিলে ফরমাইন, আমি গেলাম, গিয়া দেখি 70,000 বুরাক। যার বায় চাই, এন থাকি হেইন সুন্দর। হেনে দেখলে দেখা যায়, এন থাকি হেইন সুন্দর, হেন থাকি হেইন সুন্দর, খালি সুন্দর। আর হকলর জবান থাকি বারর, "আনা হাসিন, আমি সুন্দর, আমি সুন্দর, আমি সুন্দর।" এখন জিবরিল গেছইন আনতা এক, পাইলা 70,000, কিতা করতা এখন? পরেশানির মাঝে, মুহূর্তর ভিতরে শেষ অই যার। এমন সময় চাইয়া দেখইন জিবরিলেও 70,000র কর্নারো পিছন সাইডে এক বুরাকে খালি কান্দেন। এইন কিতা কররা? কান্দিরা। আর দেখতেও তেমন বালা নায়। আমি প্রায় এক্সাম্পল দেই, কিন্তু লাইভর তো, আমি হেদিনও খানো সাবজেক্ট দিছলা, কিছু মাতছি। আপনারা দেখইন যেন যে সুন্দর, আল্লায় যারারে, এগুলো মানুষরে তো আল্লায় সুন্দর বানাইছইন না নি? মাতো না? না, ইটা আল্লার দোষ না। আরোগুলো মানুষরে একটু মাইজলা, মাইজলা সুন্দর, আরোগুলো একেবারে আসওয়াদ, কালা সুন্দরী, না নি? কালাতে সুন্দরী কেনে? বলে, এর মাঝে ঝিলিক দে নূরে, কও না সুবহানাল্লাহ। ঝিলিক মিলিক দে। আমরার একটা আদত আছে, আমরার ফুড়িন্তর কিছু আদত আছে। স্কুলো যাইরা যে ফুড়িন সুন্দর, একটু কালা অইলে ইগুরে, "হর নি থাকি, আমারে তো আমেরিকা বেটায় ও লইয়া যার গি, ও লন্ডনে গেলে লইয়া, ও ফ্রান্স যাইয়ার গি।" ই এক বড়াই থাকে, থাকে নি না? না, ইটা ও তখন থাকি শুরু অইছে। বাবা, এখন থাকি নায়, কখন থাকি? তখন থাকি, মাতো না, কখন থাকি? তখন থাকি। তো সুন্দর অকলর খিয়াল তো, আজকে তো আমি সুন্দর, আমারে নিবা, হেন কইন, আমি সুন্দর, আমারে নিবা, হেন কইন, আমি সুন্দর। জিবরিলে চাইয়া দেখইন, হেন কান্দিরা একটু। তান গেছে গিয়া কইলা, "হকলে আছইন, তুমি কান্দো কেনে?" তাইন জবাব কিতা দিছইন হুনছইন নি? কইলা, "রে বা, আমি সারা থাকি অসুন্দর। আর আইজ তো আমার দিলে কর, আমি হুনছিও, কুনু রেওয়ায়তো আনছইন হুনছি, কুনু রেওয়ায়তো কইরা দিলে কর, যে আইজ আখেরি জমানার নবী জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম দুলহা সাজিবা, মিনিস্টার সাজিবা, না নি? মিনিস্টারর উপরে আর কুনু শব্দ আমি জানি না। মানে বাদশা সাজিবা, সাজিয়া আল্লার লগে দেখা করবার, অন থাকি একজনর উপরে অইয়া বইয়া যাইবা। এর লাগি আমারে তো নিতা নায়, কারণ সুন্দরর উপরে অইয়া যাইবা। হকল সুন্দর, স্বাস্থ্য বালা। এর লাগি এক হাদিস কই, দুই গালার দুই মৌলানা, আমরার দেশর এক আদত আছে না নি, কুরবানির সময় ফুয়ারে কইবা, "যাগি বেটা, কুনু সুরত ঠেলাই ঠেলাই লইয়া আইস, বাদর দিন আল্লাহু আকবার।" কইন নি না, না? অথচ খেলাফে সুন্নাহ। রাসূলুল্লাহ ফরমাইছইন, "وقال النبي صلى الله عليه وسلم، سمنوا ضحاياكم، فإنها على الصراط مطاياكم." সুবহানাল্লাহ না। হুজুরে ফরমাইছইন, সাম্মিনু, সুন্দর অইতো, অগুর বাইকাত দেখলা মুতো অইতো, তাজা অইতো, বাজারর মাঝে দেখতে বড় অইতো। অগু আনো তো আপনে যেদিন কবর থাকি উঠিবা, সাতজন অগুর উপরে উঠতা, গাট্টা গাট্টা সাতজন অইলে মরাই গেলে অইয়া যাইতো পারবো নি? ইগু যে বেহেশতো যাইতো। সাম্মিনু দাহায়াকুম ফাইন্নাহা আলা সিরাতি মাতায়াকুম। সুন্দর গরু অইতো, দেখতে বালা লাগতো, সাতজন উপরে উঠতায়, দৌড়াইয়া লইয়া বেহেশতো যাইতো। আমরা তো কুনু সুরত বাজার থাকি কুনু সুরত ঠেলাই ঠেলাই লইয়া আইয়া ইমাম সাব আইয়া আল্লাহু আকবার। এর লাগি এইন কইলা, আইলাম বেহেশতো। ই বুরাকে কইরা, "আইজ তো আমারে নেওয়া অইতো নায়।" বলে, "কেনে?" আর আল্লায় তো দেখরা, আল্লায় সামিউম, জুরে কও, সামিউম বাসির। আল্লায় হুনরা, আল্লায় হুনইনও দেখইনও, আর তখন হুনরা দেখরা, কইরাম, আল্লার মজা লাগের। আমারে নিতা নায় অউ কারণে, কারণ আমার থাকি তো স্বাস্থ্য বালা এনতানোর, দেখতেও সুন্দর, আর কি যার খুশবু মারছইন একজনে, না নি? আল্লাহ রাব্বুল আলামিনে অর্ডার দিলাইলা, "ও জিবরিল, অউ এনেও তুমি গছিলাও।" কও না সুবহানাল্লাহ। এনে আমি গছিলাইলাম, এইনু আমার নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে লইয়া আজকে মক্কা ছাড়িয়া যাইবা মদিনাত। মদিনাত থাকি অবায় ঘুরি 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 যাইতে যাইতে কুহে তুরো যাইবা, এর বাদে ইনো বাজে বউত জাগা আছে, সারা ঘটনা কইতাম না। এর বাদে মসজিদে আকসাত যাইবা, মসজিদে আকসাত যাওয়ার বাদে চেঞ্জ অইবা। এক এক ধাপ বাদে খালি চেঞ্জ। হযরত জিবরিলে ফরমাইন, "আমি আল্লার কসম করি কইয়ার, ওয়াল্লাহ, সৌদি আরবর কসম নায়, আর পাকিস্তানের কসম নায়, সৌদির আছলাইন কেউ ইনো, আল্লাহ কা কসম, খুদা কি কসম।" আরে মিছা মাতরা। আর সৌদি দেখবা, "ওয়াল্লাহ, তাল্লাহ, বিল্লাহ", দূর মিছা মাতরা। কইন, "ওয়াল্লাহি, আমি আল্লার কসম করি কই, কিছু সময় আগে আমি দেখলাম এটা বড় সুন্দর নাই, কুন্তা নাই, স্বাস্থ্যপত্র নাই। এখন চাইয়া দেখি সারার চাইতে আল্লায় তানে সৌন্দর্য দিলাইছইন।" বুরাক লইয়া আমি আইলাম। বুরাক লইয়া আমি আইলাম, আইয়া উম্মে হানি, রাসূলুল্লাহর এক বইন, হযরত আলীর বইন, উম্মে হানির ঘরো আমি বইলাম। উম্মে হানির ঘর এখন বা অইদ্য যারা হজো গেছইন, উমরাত গেছইন, উম্মে হানির ঘর ভাঙ্গিয়া মতাফর ভিতরে মানে তোয়াফ যেন করইন, অখান বড় করা অইগেছে। আগে যারা আমরা গেছি, আমরা গিয়া পাইছি উম্মে হানির ঘরো যেন বুরাক বান্ধিছিলা, অউ জাগাটায় চিন আছিল। সুবহানাল্লাহ। সব চিন ভাঙ্গিলাইছে, ওয়াহাবি বাদশা, ই চিনটা আছিল। তো পাকিস্তান, ভারত, ইন্ডিয়ার উলামা বা বাংলাদেশর উলামায়ে কেরাম গেলে আসর বাদে উম্মে হানিত বইতা আর খানায় কাবার বায় চাইতা আর তসবি পড়িতা। কারণ রাসূলুল্লায় ফরমাইন, সহি রওয়ায়াত, আল্লার ঘরো ডেইলি 120টা রহমত আল্লায় নাজিল করইন, 120। 60، وقال النبي صلى الله عليه وسلم، 60 للطائفين و40 للمصلين و20 للناظرين. আমার নবী ফরমাইন, ও আমার উম্মতর দল, আমার আল্লাহ রাব্বুল আলামিনে আল্লার ঘরো ডেইলি 120 রহমত নাজিল অইতে আছে। সুবহানাল্লাহ না? 60 للطائفين, যারা আল্লার ঘর তোয়াফ কররা, তারার লাগি 60, আলহামদুলিল্লাহ। আর যারা নমাজ পড়রা, তারার লাগি 40। 60-এ 40-এ 20, না নি? 100 নি? আল্লাহ, অঙ্ক পাউরিলাম নি আমি। 60-এ 40-এ 100, রইল কত? 20। ও আমার নবীয়ে ফরমাইন, যারা তোয়াফ করতে করতে হেরান অইগেছইন, হেরান অইয়া নফল নমাজ পড়ছইন, নফল নমাজ পড়ার বাদে হেরান অইগেছইন, এর বাদে অউভাবে আল্লার ঘরবায় চাই লইছইন, আল্লাহ, এরারেও 20 নেকি। 20 للناظرين। এর লাগি আমরাও পাইছি, পাকিস্তান, ভারত, আমরার উলামায়ে কেরাম, বড় বড় মুহাদ্দিসিনে কেরাম, মুফতিয়ানে এজাম অকল, মুফাসসিরিনে কেরাম অকল, আসর বাদে উম্মে হানির ঘরো বইয়া বাবে আব্দুল আজিজ গেইটর বাউ সাইডে আল্লার ঘরবায় চাইতা আর চকুর পানি ফালাইতা। অউ হাদিসর ব্যাখ্যাত কুনু কুনু মুহাদ্দিসিনে লেখছইন, কুনু কুনু বুজুর্গ অকলেও কইছইন, আল্লার ঘরবায় অলা চাই রইতা, যতক্ষণ পর্যন্ত চকুর পানি পড়ছে না, ততক্ষণ চাই রইতায়। যত বেশি চাইবায়, তত চকুর পাওয়ার আল্লায় বাড়াই দিবা। উম্মে হানির ঘরো বান্ধিছইন। হাদিস শরীফও আছে, মিশকাত শরীফও হাদিস আছে। মিশকাত আছে তো, না নি? জি, আছে। মেরাজর বাবদে কইন যে। মিশকাত শরীফও হাদিস আছে যে হুজুরে ফরমাইন যে, "আমি উম্মে হানির ঘরো ঘুমন্ত আছলাম।" কুনু রওয়ায়েতো আমি মসজিদর আঙ্গিনার মাঝে, যে আমরা কই না নি মসজিদর কিতা? আকসালা। অগুরে আঙ্গিনা কয়। অনো আছলাম। দুইও হাদিস সহিহ। إذا تعارضا تساقطا, যখন হাদিসো তাআরুজ বাধে, অইন্য হাদিসে তাআরুজ ভাঙ্গি দে। উম্মে হানির ঘর যেখান, অখানো মসজিদর আকসালা। জুরে কও সুবহানাল্লাহ, দুইও হাদিস ঠিক। হুজুরে ফরমাইন, আমি এশার ইমামতি করি। এশার ইমামতি করার বাদে উম্মে হানির ঘরো আমি গি ঘুমাইছি। হযরতে জিবরিল আলাইহিস সালাম বুরাক লইয়া বান্দি আইছইন, আইয়া দেখইন আমি ঘুমো। হুজুরর ঘুম আইছে, ঘুমাইরা। বুখারী শরীফর রওয়ায়াত, হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, আমি ফজরর আজান দিছি মসজিদে নববীত। কই? আজান দেওয়ার লগে লগে আল্লার হাবিব হুজরা মুবারক থাকি বারইছইন, বারইয়া সুন্নত পড়ছইন। কুনুদিন হুজুর সুন্নত পড়িয়া বারইছইন, কুনুদিন অনো পড়ছইন। হুজুর হুজরা মুবারক থাকি বারইছইন, বারইয়া হেলাইন দিছইন। হেলাইন দেওয়ার বাদে ঘুম আইছে, ঘুমাইলে খখলাইন নি? হুজুরে খখলাইরা। হযরতে বিলালে ফরমাইন, বিলাল রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, আমি আকামত দিলাম, আল্লাহু আকবার, আল্লাহু আকবার কইয়া কইয়া কইলাম, قد قامت الصلاة، قد قامت الصلاة، الله أكبر، الله أكبر، لا إله কও না, إلا الله। বিলালে ফরমাইন, আল্লার কসম, আল্লার হাবিব ঘুমো থাকি উঠিয়া আইয়া ইমামতি করিলাইলা। সুবহানাল্লাহ নাই? এর অর্থ অইলো নবী, আমরার নবী, জনাবে রাসূলুল্লাহ ঘুমাইলে অজু যায় না, আর আমরা ঘুমাইলে সোনার চান্দ অজু রইন না। হযরতে জিবরিলে ফরমাইন, আমি গিয়া দেখি হুজুর ঘুমাইরা। এখন আমি চিন্তা করলাম, আল্লার হাবিবরে যুদি আমি এখন চালাই, জাগাই, আর আল্লার হাবিবর কষ্ট অয়, তে আল্লায় যুদি কইন, "তুমারে কইছলাম নি ঘুম থাকি তুলতায়?" কত বিপদ অইয়ে, মুসিবতো পড়ছইন। অউ জিগাইলা, "আয় আল্লাহ," জিবরিলে, "আয় আল্লাহ," শরফুল মুস্তাফাত আনছইন, "আয় আল্লাহ, আমি আপনার অর্ডার মতো বুরাক লইয়া আইলাম, براق لے کر جبریل آمد۔ ارے براق لے کر جبریل آمد، সামনে হইলেন খাড়া। নবী আমার ছিলেন গো তখন সাজিদাতে বায়তুল্লাহ।" ই অইন্য রওয়ায়াত। জিবরিলে ফরমাইন, "ইয়া আল্লাহ, আপনার হাবিব ঘুমো, আমি কিতা করতাম?" লগে লগে আমার আল্লায় ফরমাইন, হাদিসে কুদসি, কোরআন শরীফ নায়। قال الله تبارك وتعالى: يا جبرائيل، قبل قدميه وقال: إن الله اشتاق إلى لقائك يا رسول الله، يا رسول الله। জোরে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া, জোরে। আল্লাহ, ইয়া হাবিবাল্লাহ। ও সাব অকল, ইয়া রাসূলুল্লাহ কইলে সওয়াব অয় না আযাব অয়? দলিল দেই। عن معاذ بن جبل رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم، ذكر الأنبياء من العبادة وذكر الصالحين كفارة للذنوب. সুবহানাল্লাহ। হুজুরে ফরমাইন, ذكر الأنبياء من العبادة, আম্বিয়ায়ে কেরামর আলোচনা, আম্বিয়ায়ে কেরামর জিকির, আম্বিয়ায়ে কেরামর কথা মাতলেউ ইটা অইলো ইবাদত। وذكر الصالحين كفارة للذنوب। আর আউলিয়ায়ে কেরামর আলোচনা করলে যত করবায় তত খালি গুনা কমতে থাকবো। এর লাগি ইয়া রাসূলুল্লাহ অইলো রাসূলুল্লাহর জিকির। জোরে কউক্কা, ইয়া রাসূলুল্লাহ। জোরে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া রাসূল। আমার মনে হয়, আলহামদুলিল্লাহ, আল্লায় আমরারে বরকত দিছইন, হাছা নি না? আপনারা সামনে কিছু আই, কিছু জাগা আরো কিছু মানষরে দেওয়া যাইবো, পিছন থাকি হরিয়া আইউক্কা, সামনে আরো আগুয়াই যাউক্কা, তো ফায়দা অইবো দুই জিনিস। এক ফায়দা অইলো যে মাঝে তাইন বইতা নায় আইয়া, আর গরমও লাগবো, হাছা নি না? এর লাগি আপনারা সামনে আইউক্কা, আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ ওয়া আলা সাইয়্যিদিনা মুহাম্মাদ ওয়া আলা আলি সাইয়্যিদিনা। আমরা জানি আছো গো নবী মদিনায়, আমরা জানি আছো গো নবী মদিনায়, কাল হাশরে আমরারে নিতরাইবায়। আল্লাহুম্মা সাল্লি মুহাম্মাদ ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মাদ ওয়া আলা আলি সাইয়্যিদিনা। অইতাম যদি মদিনার ওই বুলবুলি, আমরা হইতাম যদি মদিনার ওই বুলবুলি, উড়িয়া যাইয়া কইতাম কত প্রাণ খুলি, আল্লাহুম্মা মুহাম্মাদ ওয়া আলা সাইয়্যিদিনা। তো মুহতারাম হাজিরিনে কেরাম, হযরতে জিবরিল আলাইহিস সালামে আল্লাহরে জিকাইলা, "আল্লাহ, আপনার হাবিব ঘুমো, আমি কিতা করতাম?" আল্লায় ফরমাইন, "ইয়া জিব্রাইলু কাব্বিল কাদামাইহি, আমার নবীর কদমো তুমি জিবরিলে চুমা লাগাও।" শুধু চুমা নায়, চুমা লাগাও আর কও, "ইন্নাল্লাহা ইশতাকা ইলা লিকাইকা ইয়া রাসূলুল্লাহ।" চুমা লাগাও আর কও, "আল্লাহ রাব্বুল আলামিনে, ইয়া রাসূলুল্লাহ, আল্লাহ আপনার লাগি অপেক্ষা কররা, আপনার মোলাকাতর লাগি। ইন্নাল্লাহা ইশতাকা ইলা লিকাইকা ইয়া নবী আল্লাহ।" ইয়া রাসূলুল্লাহ, আপনার মোলাকাতর লাগি আল্লাহ রাব্বুল আলামিনে অপেক্ষা কররা। সুবহানাল্লাহ কইতেন না, না? হুজুরে ফরমাইন, আমি ঘুম থাকি উঠলাম, উঠার বাদে আমি জমজমর কূপো গেলাম, ইনো গিয়া হুজুরর অপারেশন এগু অইলো। জীবনে হুজুরর চাইরবার অপারেশন অইছে সিনা চাক, চাইরবার। আল্লাহর হাবিবে ফরমাইন, আমি দেখলাম আমারে জমজমর কূপর কান্দাত জিবরিলে আরাম ফরমানি লইছইন। আমার বুকখান খুলা অইলো, খুলিয়া ভিতর থাকি সারা জমজমর পানি দইলা, আবার ঢুকাইলা, সিলাই করলা। আল্লাহর কসম রে, ও আমার উম্মত অকল, উফ শব্দখান আমি কইলাম না। আমরা অপারেশন করা লাগে, কিতা করা লাগে? বেহুশ করা লাগে না, না? অউ অইলা আমরার নবী, আর আমরা অইলাম বেহুশ করার বাদে হুশ আয়ও, কেউরর আয় না। আর আমার নবীয়ে ফরমাইন, আমি দেখলাম তাইন আমারে অপারেশন করলা, কাটিলা, বার করলা, দইলা, এর বাদেও সিলাই করলা, আমি উফ শব্দ কইলাম না। ই অউ নবী বা। শরফুল মুস্তফা কিতাব বার করলে মিলে। আর মাদারিজুন নবুয়ত কিতাবর মাঝে ই ঘটনা আছে। ঘটনাটা অইলো এই, আব্দুল মুত্তলিবে ফরমাইন, ই নবীর শান কইয়ার। আব্দুল মুত্তলিবে ফরমাইন, "كنت ليلة الولادة عند الكعبة، فلما مضى نصف الليل رأيت الكعبة مالت إلى مقام إبراهيم." রাত্রের অর্ধেক অংশ গেলগি, "رأيت الكعبة", আমি চাইয়া দেখি রে, খানায়ে কাবা মকামে ইব্রাহিমর দিকে, খালা ঘর মকামে ইব্রাহিমর দিকে উন্দা অইয়া সইজদা কররা। "رأيت الكعبة مالت إلى مقام إبراهيم وسجدت." আল্লাহর খানায়ে কাবা, খালা ঘর উন্দা অইয়া মকামে ইব্রাহিমর দিকে সইজদা করা, "سجدت، وخرج منه صوت التكبير هكذا، الله أكبر كبيرا." আল্লাহ রাব্বুল আলামিনে খানায়ে কাবার জবান খুলি দিলাইলা। সুবহানাল্লাহ নাই? "وخرج منه صوت التكبير هكذا، الله أكبر كبيرا." খানায়ে কাবার জবান আল্লায় খুলি দিলাইলা আর কইরা, "الله أكبر كبيرا", আল্লাহ সবচেয়ে বড়। "ورب الكعبة، محمد رسول الله"র, খানায়ে কাবা কইরা, "মুহাম্মাদুর রাসূলুল্লাহর রবর কসম করিয়া খানায়ে কাবায় কইয়ার, আল্লাহ রাব্বুল আলামিনে আইজ এমন এক শানর নবী দুনিয়ার জমিনো আনছইন, যে নবী আওয়ার কারণে আমরা খানায়ে কাবারে আল্লায় ভূত অকল থাকি হেফাজত করলা।" অউ নবীর শান। অউ নবীয়ে ফরমাইন, আমি জমজমর কূপর কাছে আমি বনো, এমন সময় আমারে বিছনা দেওয়া, আনা বিছনায় আমি ঘুমাইলাম, মানে হুতিলাম। আমার বুক খুলা অইলো, আমি চাইয়া চাইয়া দেখিয়ার আমার ভিতর থাকি সারা খুলা অইলো। খুলা অইয়া নিয়া জমজমর পানি দি দইলা। ইনো বিরাট লম্বা ব্যাখ্যা, গুনার কারণে নায়। হাদিস শরীফো আইছে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে এমন লম্বা নমাজ পড়তা, নমাজ পড়তে পড়তে আল্লাহর হাবিবর কদম মুবারক ফুলি যাইতো। সাহাবায়ে কেরামে জিকাইলা, "ইয়া রাসূলুল্লাহ", তিরমিজি শরীফর রওয়ায়াত, "ইয়া রাসূলুল্লাহ, আল্লায় আপনারে বানাইছইন মুবাররাআন, খুলিকতা মুবাররাআন।" হাসান বিন সাবিতে আল্লাহর হাবিবরে সামনে রাখিয়া ফরমাইলা, "ইয়া রাসূলুল্লাহ, খুলিকতা মুবাররাআন মিন কুল্লি আইবিন, কাআন্নাকা কাদ খুলিকতা কামা তাশাউ ওয়া আহসানু মিনকা লাম তালিদিন নিসা ওয়া আহসানু মিনকা।" ইয়া রাসূলুল্লাহ, আপনার চাইতে অত সুন্দর নবী আর কুনুদিন দেখছি না। ওয়া আজমালু মিনকা লাম তালিদিন নিসা, আর আপনার চাইতে অত সুন্দর কুনু ছেলে, কুনু সন্তান, কুনু মেয়ে লোকে দুনিয়ার জমিনো জন্ম দিছইন না। খুলিকতা মুবাররাআম মিন কুল্লি আইবিন, আল্লাহ রাব্বুল আলামিনে কামা তাশা, যেভাবে চাইছইন, আইববিহীন নবী আল্লায় আপনারে সুন্দর জামাল দিয়া বানাইছইন। সাহাবায়ে কেরামে ফরমাইলা, "ইয়া রাসূলুল্লাহ", তিরমিজি শরীফর রওয়ায়াত, আল্লায় আপনার কুনু গুনা দিছইন না, গুনা ছাড়া নবী। আইব ছাড়া নবী। এর বাদে আপনে অত নমাজ পড়ইন কেনে?" সুবহানাল্লাহ কইতা নানি? ইয়া রাসূলুল্লাহ, আপনার গুনা নাই, কুচ্ছু নাই, আইব নাই, আপনে আটলে রইদর মাঝে ছায়া দে, কও না, গাছে সালাম দে, পাত্থরে সালাম দে, মাটিয়ে সালাম দে। আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ। গাছেও সালাম দে, গাছে চিনলো। বাদে, ইতো মাছে চিনলো, চিনলো বনের হরিণী। মানব কুলে জন্ম নিয়া চিনলাম না নবীজি। আল্লাহুম্মা জোরে। সাল্লি আলা সাইয়্যিদিনা ওয়া আলা আলি সাইয়্যিদিনা। তো মাহতারাম হাজিরিনে কেরাম, আল্লাহর হাবিব জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে সাহাবায়ে কেরামে জিকাইলা, "ইয়া রাসূলুল্লাহ, আপনার গুনা নাই, কুচ্ছু নাই, তে আপনে অত লম্বা নমাজ পড়ইন কেনে?" হুজুরে জবাব দিলা, "আফালা আকুনা আবদান শাকুরা।" সুবহানাল্লাহ কও না। হুজুরে ফরমাইন, "আমি গুনার লাগি নমাজ পড়ি না। আল্লায় যে আমারে এত মর্যাদা দিছইন, ও আমার আল্লায় যে সুন্দর করছইন, আল্লায় যে শান দিছইন, ও শানর শুকরিয়া আদায় করতাম করি আল্লাহরে সইজদা করি।" আর আমরা তো মনে করি হুজুরর গুনা করতে, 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 করতে। রাসূলুল্লায় ফরমাইন, আমি জমজমর পানি দিয়া অপারেশনর লগে লগে উঠি গেছইন। সুবহানাল্লাহ কইতা নানি? আপনারা একজনরে অপারেশন আমি করি চাই, কিতা ঘটবো? অবস্থা খারাপ অইবো। লগে লগে আল্লাহর হাবিবে জমজমর পানি দি অজু পড়িয়া কইলা, "জিবরিল, আমি দুই রাকাত নমাজ পড়ি, যেহেতু আমার আল্লাহর লগে দেখা করাত যাইতাম, শুকরিয়া আদায় করি।" আমার নবী নমাজ শেষ, জিবরিলে ফরমাইলা, "ইয়া রাসূলুল্লাহ, হা হুনা বুরাকুন মওজুদ।" বুরাকরে দেখতে লাগতো, খুব সুন্দর। আর বুরাকর কদম অইলো চকুর পাওয়ার যতখান, এক কদমে ততখান তাইন যাইতা পারইন। মানুষর নায়, বুরাকর চকুর পাওয়ার, বুঝউক্কা। এক কদমে অতখান। আল্লাহর হাবিবে ফরমাইন, "আমি বুরাকো উঠতাম নায়।" কিতাব বার করইন যেন। বলে, "কেনে ইয়া রাসূলুল্লাহ, আপনে কেনে উঠতা নায়?" হুজুরে কান্দইন। সুবহানাল্লাহ কইতা নানি? নবীর কান্দন দেখিয়া আল্লাহ জিবরাইলকে বলেন ডাকিয়া, নবীর কান্দন দেখিয়া আল্লাহ জিবরাইলকে বলেন ডাকিয়া, কি কারণে কাঁদছেন গো নবী, কি কারণে কাঁদছেন গো নবী, বলো না একবার আমায়। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদ, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদ, নাবিয়ানা শাফিআনা, নাবিয়ানা শাফিআনা, নবী আমার আরামে ছিলেন উম্মে হানির ঘরেতে, রসুল আল্লাহর আরামে ছিলেন উম্মে হানির ঘরেতে। জিবরিল আসিয়া বলেন, গো নবী, যাইতে হবে মিরাজে। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদ, আল্লাহুম্মা, জোরে, আলা সাইয়্যিদিনা মুহাম্মাদ, নাবিয়ানা শাফিআনা। তো মুহতারাম হাজিরিনে কেরাম, জিবরিলে ফরমাইলা, "ইয়া রাসূলুল্লাহ, বুরাকো তশরিফ তুলউক্কা।" হুজুরে ফরমাইলা, "আমি বুরাকো উঠতাম নায়।" বলে, "কেনে উঠতা নায়?" আল্লার হাবিবে কান্দইন। আল্লার হাবিবর চক্ষুর পানি জরজরাইয়া পড়ে। আল্লায় ফরমাইন, "ও জিবরিল, আমার হাবিবরে, আইজ পর্যন্ত কুনু নবীর উরুজ অইছে না, মেরাজ অইছে না, একমাত্র তান মেরাজর। অতএব ও জিবরিল, আমার হাবিবে কান্দইন কেনে, একবার তা জিকাইলাও।" হুজুরে ফরমাইলা, "ও জিবরিল, আমি মেরাজো যাইতাম নায়।" বলে, "কেনে?" বলে, "আল্লায় মায়া করিয়া বেহেশতি বুরাক পাঠাইছইন, কথাখান হাছা, কিন্তুক আমার বেফানা গুনাগার উম্মত থইয়া আমি মেরাজো একলা যাইতাম নায়।" কোরআন শরীফর আয়াত, আল্লায় ফরমাইন, আমার হাবিবর ই কথা হুনার লগে আল্লায় ফরমাইলা, গুনাগার অকলর, কিয়ামতর ময়দানো, "ও আমার হাবিব, আপনে তশরিফ আনউক্কা গো। প্রত্যেক উম্মত, আপনার উম্মতর মাঝে যারা মুত্তাকি অইবা, প্রত্যেকর কবরো আমি এক একটা বুরাক দিমু।" ও আল্লার হাবিব উঠতা চাইলে, এখন বুরাকে তুলে না, ই আরেক ঘটনা। অনো এক ঘটনা আপনারারে কই, কিতাবর ঘটনা কইয়ার। হযরতে জিবরিলে গিয়া পাইলা 70,000, 70,000 বুরাক। এক গুরুয়ে আসিরা সৌন্দর্য, একজনে কান্দিরা, দুইও গুরুর, দুইও জনর তো উদ্দেশ্য বা দুইও গুরুর উদ্দেশ্য তো আল্লার হাবিবরে পাওয়া নানি। অউ কিতাবর মাঝে অউ ঘটনাটা বুঝাইবার লাগি কিতাবর মাঝে আনছইন সুলতান মাহমুদ গজনবী রহমতুল্লাহ আলাইহির এক ঘটনা। এইন অইলা আফগানিস্তানর গজনবী শহরর বাদশা। আমার আওয়াজ হুনরানি? সুলতান মাহমুদ গজনবী রহমতুল্লাহ আলাইহি মক্কা শরীফ হজ করছইন। আপনারার জানা আছে, মক্কা শরীফ হজ করিয়া যখন মদিনা শরীফ রওনা অইছইন, এহরাম ছাড়া যাওয়া লাগে। বিদায়ী হজ করার বাদে আর এহরামর কুনু প্রয়োজন নাই। সুলতান মাহমুদ গজনবী রহমতুল্লাহ আলাইহি মদিনা শরীফ গেছইন, যাওয়ার বাদে তান বাদশাহী লেবাস গিয়া আল্লার হাবিবর রওজায়ে আতহারর সামনে গিয়া বাদশাহী লেবাস খুলি লাইছইন। বাদশাহী লেবাস, এক বাদশার লেবাস সুন্দর থাকে না নি? আমরার বিয়ার দিন দেখইন যে নশারে কত সুন্দর করা অয়, কারণ ইদিনকুর বাদশা বেটা, ইগু কর্তা। সুলতান মাহমুদ গজনবী রহমতুল্লাহ আলাইহির বাদশাহী লেবাস খুলি লাইছইন, ফকিরানা লেবাস, সাইলর লেবাস ফিন্দিছইন। ফিন্দিবা নি আপনারার চেয়ারম্যান সাবে? এক ইউপির চেয়ারম্যান সাবে ফিন্দিতা, মেম্বারে ফিন্দিতা না, কইবো, "কিতা মাতস বে, আমি অউ আস্তা এলাকার মেম্বার।" এক দেশর বাদশা সুলতান মাহমুদ গজনবী রহমতুল্লাহ আলাইহি সারা কাপড় খুলিয়া গরিবানা কাপড় ফিন্দিছইন, আর পানির এক বোতল আতো লইছইন, জমজমর পানির মশক। আমরার দেশো আগে আছিল না নি মাটির, আমরা পাইছি মাটির খইলা, বাদে বারইলো পিতলর কলসি, বাদে বারইলো জার্মানির, এখন বারই গেছে বোতল। সুবহানাল্লাহ। এক কয়দিন বাদে আনা পানি মরো। কত কলস এগু লইছইন, মশক কয় এগুরে। বাউ আতো লইছইন, ডাইন আতো প্লাস্টিকর গ্লাস, ছোট এক গ্লাস, তখন প্লাস্টিক আছিল না, বোতলও আছিল না, তখন আছিল কিতা? খট্টা, পানির খট্টা, মাটির খট্টা। খট্টা লইছইন আর মানষরে জমজমর পানি খাওয়াইরা, কও না সুবহানাল্লাহ। অউ তান এক এলাকার মানষে দেখছে, দেখিয়া কইলো, "বাদশা, ইতা কিতা? আমার দেখা ভুল অর না, ভুল অর না শুদ্ধ অর?" বুলে, "কিতা অইছে তুমার?" বুলে, "আপনে আমরার বাদশা গজনবী নি?" বুলে, "অয়।" "না।" বুলে, "তে আপনে ইতা কিতা করইন?" লগে লগে আগর জমানাত, কেউ বেজার অইন না যেন, আগর জমানার যত বাদশা আছলা, সারা আছলা আল্লার ওলি। সুবহানাল্লাহ কও না। আগর জমানার যত বাদশা আছলা, সারা আছলা ওলি অকল, আর এখনকুর সারা বাদশা অইলা কম্বল চুর না চাউল চুর। অরিজিনাল বাদশা যারা, অরিজিনাল প্রধানমন্ত্রী যারা, এরা নায়, বাকি আল্লায় চুরি করইন, এরা নায়। ই কথা মানি না আমি। যেছা দলর অউক, প্রধান মানষে কুনু সময় ইতা করে না, করইন তো আমরার বাকি আল্লায়। সুলতান মাহমুদ গজনবী রহমতুল্লাহ আলাইহি চক্ষুর পানি ছাড়িয়া কইলা, "রে বা, আমি বাদশা তো হাছা, কিন্তু বাদশা তো গজনবীর। আসমান জমিন সহ সারা সৃষ্টি জগতর বাদশা জনাবে রাসূলুল্লাহ। ই বাদশার সামনে বা নবাবি করা যায় না রে। বাদশা অইলাম আমি অমুক জাগার, হনো গেলে বাদশাই লেবাস ফিনমু, ইনো যত নরম অইয়া থাকমু। আমার নবীয়ে ফরমাইন, وقال النبي صلى الله عليه وسلم: من تواضع لله رفعه الله. জোরে কও সুবহানাল্লাহ। ومن تكبر وضعه الله. হুজুরে ফরমাইন, من تواضع لله, একজন মানুষর ফুয়া 12 জন, সব আমেরিকা বা লন্ডন, ধনী নি না? না, মাতো না। সাহসও আছে, জমিনও আছে, সবতা আছে, মাইরও করা জানইন, মাতাও জানইন, পয়সাও আছে, কিন্তু আল্লার বন্দায়, من تواضع لله رفعه الله, আল্লার বন্দায় নরম ব্যবহার করইন আল্লারে খুশ করার লাগি। অউ আল্লার নবীয়ে ফরমাইন, ই নরম তুমি অইছো নি, আল্লায় তুমারে উচ্চ শান দিলাইছইন। رفعه الله. আর আমরার মাঝে দেখইন যেন, যেন মাঝে গরমি আছে, তকব্বুরি আছে নি, অহংকার আছে নি? অউ হুজুর ফরমাইন, ومن تكبر, আর যেইন অহংকার করইন, وضعه الله, আল্লায় জমিনো ফালাইয়া হুতাইলাইন। আল্লায় যুদি জমিনো ফালাইয়া হুতাইলাইন, তে দুনিয়ার কুনু বাদশা নাই, কুনু মানুষ নাই, একেবারে র‍্যাব কোম্পানিও নাই, মিলিটারিও নাই, কুনু বেটা নাই তুলবার লাগি। এর লাগি যত খুশু খুজু, যত নরম অইবায়, তত শান আল্লায় বাড়াইবো। কও না সুবহানাল্লাহ। সুলতান মাহমুদ গজনবী রহমতুল্লাহ আলাইহি কান্দি কান্দি কইলা, রে হায় রে মক্কা, আমরার এক শের আছে, মক্কা শরীফ হজ করিয়া, ইটা সর্বপ্রথম আমি আরো দিন কইছি, 85 ইংরেজিত। কত ইংরেজিত? 85 ইংরেজিত সর্বপ্রথম আমি যখন চিটাং থাকি মুফতি অইয়া জালালপুর মাদ্রাসাত পড়াই, তখন চিটাং থাকি অউ শের অগু আনছলাম, আনিয়া অনে হিকাইছলাম। পয়লা কইছলাম আমি, মক্কা শরীফ হজ করিয়া মদিনাতে যাও চলিয়া, দয়াল নবীর জিয়ারতে গুনা থাকে না, আমরার কিচ্ছু ভালো লাগে না, মন হইয়াছে দেওয়ানা, মনে লয় উড়িয়া যাইতাম সোনার মদিনায়, আমরার কিচ্ছু ভালো লাগে না। জোরে। এ দেওয়ানা, মনে লয় উড়িয়া যাইতাম সোনার মদিনা। আল্লাহ যদি দিতেন পাখা, উড়িয়া যাইয়া করতাম দেখা। গরিব আমার নাইকো টাকা, যাইতে পারলাম না, আমরার কিচ্ছু ভালো লাগে না, মন হইয়াছে হও, মনে লয় উড়িয়া যাইতাম। অগু বা মৌলানা সাবরে কই, অগু হিকাইন যেন বাচ্চাইন্তরে। তো আল্লাহর মক্কা শরীফ হজ করিয়া মদিনাতে যাও চলিয়া, দয়াল নবীর জিয়ারতে গুনা থাকে না। সুলতান মাহমুদ গজনবী রহমতুল্লাহ আলাইহি এই কথা কওয়ার বাদে ই বেটায় বুঝছে। আরো কতখান যাওয়ার বাদে গিয়া দেখছে মিশরর বাদশা, ইজিপ্ট, আল আজহার, যে আজহারর এরিয়ার মিশরর বাদশা বাবারে বেটায় সুন্দর লেবাস লাগাইছে। বাদশাহী লেবাস লাগাইয়া, আমি আরো জাগাত কইছি, আমার সাব কিবলা, ফুলতলি সাব কিবলারে আমি অবশ্য ই অবস্থাত দেখছি না। জোয়ানকির সময় ফুলতলি সাব কিবলায় ঘুড়া চড়িয়া ওয়াজো যাইতা, দেখছো নি? এবং সোনার এক গল্লা আছিল, গল্লার আগাত আছিল সোনা, জল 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 করতো। সুলতান মাহমুদ গজনবী, এই বাদশায়, মিশরর বাদশায় এত সুন্দর লেবাস লাগাইছইন রে ভাই, লেবাস লাগাইয়া বেটা গুলাখান আটিরা। অউ বেটায় কইলো, "বা আন্তা, বাদশা নি রে?" অউ বুলে, "অয়।" বুলে, "তে তুমি ই কিতা?" বুলে, "কিতা অইলো?" বুলে, "সুলতান মাহমুদ গজনবী সারা কাপড় খুলিয়া গরিবানা সুরত লইয়া মানষরে জমজমর পানি খাওয়াইন, আর তুমার ইতা কিতা?" তাইন কইলা, "রে হুনো বা, আমি বাদশাই অউ কারণে ই লেবাস লাগাইছি, ই লেবাস তো আমি পাইছি না, মদিনাওয়ালা অউ বাদশার উছিলায় আল্লায় আমারে দিছইন, অতএব বাদশার সামনে লইয়া আইছি ই লেবাস, তাইন দেখলে খুশ অইবা।" আপনারার ইতাত বিয়া দেইন নি ফুড়িন? তো দামানরে ড্রেস এগু দেইন না নি? আস্তে মাতইন, বিয়া উয়া করছো না নি বেটায়? হকলে করছো, দিরায় বিয়া, বাগিয়াও লইয়া যাইরায়। মাতাইলে মাতিমু আমি। তো সুন্দর দাম দরে ড্রেস দিছইন, আবার 2.5 দিন না 3 দিন বাদে দামান বেটা আইন নি। তো বেয়াইয়ে কইরা, যেইন দিছইন কইরা, "ও ভাইসাব, দেখউক্কা আমার দাম দর লেবাস সুন্দর লাগের নি?" কইন নি? তো ই বেটায় কইরা, "ও দেখো, আমি অউ কারণে ফিন্দিছি, যেইন আমারে দিছইন, এন গেছে আইছি, এন সুন্দর লাগলে তো আল্লাহ খুশি অইযিবা।" سیری روح المدینہ، قبۃ الخضراء مدینہ، مہبط الروح الامین، ساکن فیہا نبینا، صلی اللہ علی محمد، صلی اللہ علیہ وسلم، صلی اللہ علی محمد، صلی اللہ علیہ۔ হযরত আনাস বিন মালিক রাদিয়াল্লাহু, খুব খেয়াল রাখইন যেন, হযরত আনাস বিন মালিক রাদিয়াল্লাহু তাআলা আনহু থাকি রওয়ায়ত যে হযরত আনাসে ফরমাইন, "ইয়া রাসূলুল্লাহ, আপনারে তো আমরা দুনিয়াত অনো পাইয়ার, হনো পাইয়ার, অনো পাইয়ার, হাশরর ময়দানো কানো পাইমু?" হুজুরে জবাব দিলা, "আমারে তুমি পাইবায় মিজানর ধারো।" কও না সুবহানাল্লাহ। হযরত আনাসে ফরমাইন, "ইয়া রাসূলুল্লাহ, যদি মিজানর ধারো পাই না, তে কানো পাইমু?" বুলে, "কাবে কাউসারর ধারো।" এরে সুবহানাল্লাহ, সওয়াব আছে রে বা, কইও। হযরতে আনাসে ফরমাইলা, "ইয়া রাসূলুল্লাহ, যদি আবে কাউসারর ধারো পাই না?" বুলে, "তে আমারে ফুলসিরাতর ধারো।" কয় জাগাত? তিন জাগাত। আইম্মায়ে মুহাদ্দিসিনে লেখরা হাদিসর ব্যাখ্যাত, মিজানর ধারো অউ কারণে থাকবা, যেহেতু আমরা নমাজও পড়ি না নি, فمن يعمل مثقال ذرة خيرا يره। বাদে? অউ যে পড়িলা, হরফে হরফে 10 নেকি, সুবহানাল্লাহ কও না। فمن يعمل مثقال ذرة خيرا يره، ومن يعمل مثقال ذرة شرا يره। আল্লাহু আকবার। নেকিও জর্রা জর্রা হিসাব অইবো, আরে বদিও জর্রা জর্রা হিসাব অইবো, আর হিসাব অইবো কিতাত? পাল্লাত তুলা অইবো। আইম্মায়ে মুহাদ্দিসিনে লেখইন, হুজুর মিজানর ধারো অউ কারণে থাকবা, যদি রাসূলুল্লাহর কুনু আশিকে রাসূল, আল্লাহর হাবিবর কুনু উম্মতর বাউর পাল্লা যদি পাতলা অইযায়, ভারি অইযায়, ডাইনর পাল্লা পাতলা অইযায়, দুই রেওয়ায়ত। এক রেওয়ায়তো হুজুরে ইশারা দিবা, অইন্য রেওয়ায়তো জেব থাকি, পকেট মোবারক থাকি কাগজ ছাড়বা, লগে লগে পাল্লা ভারি অইযাইবো। বুলে, তে আবে কাউসারর ধারো কেনে? বুলে, আল্লাহর হাবিবর আশিক যারা, দুনিয়ার জমিনো যারা হুজুররে বেশি মহব্বত করছইন, ই সময় তো মানুষ সুরুজ 12 গুণ উত্তেজিত অইয়া আইবা রে ভাই। হুজুরে ফরমাইছইন, "النور على رؤوس المؤمنين والنار على رؤوس الكفار والحرارة على رؤوس المنافقين." হুজুরে ফরমাইন, সূর্যর আলো 12 গুণ উত্তেজিত অইয়া আপনার মাথার উপরে আইবো, আপনে সারা থাকবা উলঙ্গ অবস্থায়, কেউ কারোর বায় চাওয়ার কুনু ক্ষমতা নাই। মুমিনর মাথার উপরে এই সূর্যর আলো অইবো, নূর অইয়া আইবো, কউক্কা সুবহানাল্লাহ। কাফিরর মাথার উপরে গরম, আর আরো গরম করা অইবো আমরার মাঝে, মুসলমানর মাঝে যারা টু ফেস, মুনাফিক। বুখারী শরীফর রেওয়ায়াত, হুজুরে ফরমাইন, "تجدون شر الناس يوم القيامة ذا وجهين، الذي يأتي بهؤلاء وبوجه هؤلاء." সুবহানাল্লাহ না। হুজুরে ফরমাইন, কিয়ামতর ময়দানো, ارحم أهل المحفل يا الله، ارحم أهل الجماعة يا الله. রব্বুল আলামিন, আপনে খাস করি আমরার প্রতি রহম নাজিল ফরমাও। তুমার হাবিবে ফরমাইছইন, ইখান বেহেশতর বাগান, আমরা বেহেশতর বাগানর ভিতরে হামাইছি, আমরার উপরে বেহেশত ওয়াজিব করি দেও, আমরারে হেদায়েত নসিব করো। তুমার বন্দা বান্দিয়ে যে সমস্ত সাহায্য করছইন তুমার হাবিবর ঘরো, এর উসিলায় আয় আল্লাহ, এর জরিয়ায় তারারে তুমার হাবিবর দিদার নসিব করো। খাস করি আয় আল্লাহ, শয়দা সাবে একটা কসিদা কইতা, আর শের কইতা, "شیدا کے لیے دعا کون کرے گا؟" আয় আল্লাহ, তুমার অলিয়ে হুনরা, আমরা শয়দা সাবর লাগি দোয়া করিয়ার, ও আল্লাহ, মদিনাওয়ালার নূর দি শয়দা সাবর কবর শরীফরে নুরানি কবর বানাও। শাহ সাবর উসিলায় আমরা তামামর উসে শয়দা সাব সহ এরার উসিলায় ই কবরস্থানর যত মইয়িত মইয়িতা, এলাকার সমস্ত মইয়িত মইয়িতারে জন্নতি বানাই দেও। আমরার মুর্শিদি ও মুর্শিদুনার শান মান ইজ্জতরে বাড়াই দেও। আমরার মুর্শিদ কিবলা, বড় সাব কিবলার হায়াতে তৈয়বা নসিব ফরমাও। সাবজাদাইন্তর হায়াতে তৈয়বা নসিব ফরমাও। আমরার সাব কিবলার জিসমানি আওলাদ অকলরে তুমি হায়াতে তৈয়বা নসিব ফরমাও। ও রব্বুল আলামিন, ই এলাকার তামাম মইয়িত মইয়িতারে জন্নতি বানাই দেও। খাস করি আমরার ক্যান্সার বেমারি অকলরে শিফা দেও। يا شافي الأمراض واشفنا واشف مرضانا ومرضى المسلمين في العالمين بجاه حرمك وحرم رسولك يا رب العالمين. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. আপনারার লগে আমার কথা রইল। এখলাসুর রহমান সাহেব 500 টাকা দিয়েছেন নগদ। এখলাস, কই, মাওলানা কই? আসুন, আসুন। জি। জনাব আলী।